প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি বর্তমান কুরবানির ঈদকে সামনে রেখে ছাগলের বাজারের অবস্থা এবং পরিস্থিতি কী, আমরা ছাগলের দাম এবং বাজারের অবস্থা নিয়ে আমরা একটু আলোচনা করব যারা ব্যবসায়ী আছেন তাদের সাথে। আমরা এখন সিলেটের কাজির বাজারের ছাগলের বাজার আমরা দেখানোর চেষ্টা করছি। আশা করি আপনারা আমাদের সাথে থাকবেন এবং এই ছাগলের বাজার সম্বন্ধে আপনারা কিছু ধারণা আপনাদের দেওয়ার চেষ্টা করব আমরা। ছাগল আপনার নি? কতটা আছে আপনার? হ্যাঁ, মানে 100 থেকে 80টা। বিকছে নি? কেনে? বাজার আর মান্দা, মানুষ আইলে বিকি কিনি। আইলে বিকি কিনি। দাম দর কেমন হয়? দাম দর তো যেটা 8000 লয়, এটা দাম হয় 6000। 6000 দাম লামাইল। হ্যাঁ, লামাইল। কোন জায়গা থেকে আনছেন এটা ছাগল? এটা রংপুর, বগুড়া, কুড়িগ্রাম, সুনামগঞ্জ। সুনামগঞ্জ। ছাতক, বিভিন্ন জায়গা থেকে। গত বছর ইলা টাইমে ছাগলের বাজার লাগি গেছিল নি? কম বেশ লাগছে। কম বেশ লাগছে। কোরবানির তো আর বেশি দিন বাকি নাই। না, না, বেশি দিন বাকি নাই। জি না, বেশি দিন বাকি নাই। তে তো বাজার কোন দিন থাকি লাগবো মনে কররা? এটা 10-12 দিন আগ থাকি লাগবো। 10-12 দিন আগে। এবার বাজার কিলা অইবো? এবার বুঝা যার না কিলা অইবো বাজার। বুঝা যার না। তো দাম এখন মানষে নিচে দি মারে। নিচে দি মারে। মুরব্বী, কইছে কিতা কইতায়? ভালা অইবো নি? কিলা ধারণা করলা? কুরবানি দিবো নি মানষে? আশা আছে না নি? যাই হোক, 2%। তে 2% দিলেও তো গরু বা ছাগলে শর্ট মারতে পারে বাংলাদেশো, নাকি না? কারণ ইন্ডিয়ান গরু তো আইতো না, বাইরের ছাগলগুলো আইতো। শর্ট অই যাবো না নি? এইটা অইলো কি সিলেটর কাজী বাজার থাকি আমরা ভিডিও দিলাম। দেখি তুমি একটু আলো ভাই সাহেব। ছাগলর দাম যেটা উপরেদি অইলো কি 8000, এটা তলেদি মারে 6000, মানে 2000 কমি যায়। কাস্টমারে দাম করে, হ্যাঁ? 15,000 টাকা দাম কয়। আর আপনারা তো অবস্থায় মনে হয় যেগুলো বিকে আপনার মানে 20-22 দিন আগে যেগুলো বিকে 7000, এখন 5000 বিকে। 5000-এ বিকে। মানে নিচেদি মারের। নিচেদি মারের। এখন এই যে এত বকরি উকরি আনলা, আপনারা কিতা মনে করেন, কিতা আশাবাদী? এখন তো আমরা আশাবাদী মনে হয়, আল্লাহর হাওলা, আল্লাহ দেখি কিতা করেন আমরা। আমরা তো মাল আনিয়া তো রাখছি বাজারে। আপনার বাজারো সবচেয়ে নিচে কত টাকার বকরি আছে, মানে লো বাজেট, আর উপরে কত টাকার আছে? মানে নিচে আছে মনে হয় আপনার 5000, উপরে আছে মনে হয় 25,000। 25,000 পর্যন্ত আছে, এটা আছে নি 25,000 টেকা ইনো? জি, আছে, আছে। বড় বকরি? জি, আছে, আছে। তাইলে প্রিয় দর্শক অকল, আপনারা হুনলা ঐতিহ্যবাহী কাজির বাজার ছাগলর বাজার জমি গেছে গিয়া, তবে কাস্টমার কম, ছাগল বেশি, ক্রেতা কম, বিক্রেতা বেশি। তবে হয়তো কিছু সময় পরে বা কিছুদিন পরে হয়তো লাগবো টানাটানি, এই সময় আর ফুসাইল যাইতো নায়, ঠিক আছে না নি? তো, হ্যাঁ? গরু ছাগলর অভাব নাই দেশো। ফুসাইল যাইবো নি? ফুসাইল যাইতো না মানে, কত লাখ ছাগলর দরকার, কত লাখ গরুর দরকার। দামে? আছে, গরু ছাগল আছে, সস্তা আছে, সস্তা আছে। 4 মাস, 4 মাস একটা লকডাউন আছিল, কোনো গরু তো বইছে না, ছাগল গেছে না নি? কম হয়ে গেছে। আচ্ছা, যাই হোক, তারপরেও স্টকের মাধ্যমে তো আছে। স্টকের মাধ্যমে? গরু ছাগলের অভাব নাই। অভাব নাই নি? আপনারা বুঝি আর কাস্টমারে ঠকতাই তা বুদ্ধি লাগাইছইন। অভাব নাই কইয়া বাদে দেখবা, গাইর লগর বাছুর বিকবো বলদর দামে। না, না, লক্ষ লক্ষ গরু আছে, এটা মাইকে হ্যাঁ? তো রাখছে। কেমন ছাগল আছে? ছাগল এখানে ময়ালো, যেটা ময়ালো ছাগল আছে, আমরা যেটা ময়াল করি, যেটা আটাইন করি, এটা আটাইন তো মেলা ছাগল আছে আমরা। গাড়ি গাড়ি আছে? আছে, মেলা আছে, গরু আছে। দেশর গরুয়ে দুই কুরবানি চলবো। ওকে, তাসলিম ভাই, আমরা শ্রীমঙ্গলর ভিডিও বানানোর চেষ্টা করবো। আমরা দেখবেন না, আপনি 700-800 ছাগল বাজারে, কাস্টমার নাই। সব তো খালি আপনারাও মনে হয়। টুকটাক কাস্টমার। কাস্টমার নাই বলতেও দেখুন না। প্রচুর ছাগল আপনারা দেখউক্কা, কাজির বাজারর বাজারও সুন্দর, পেক পানি নাই, আপনারা আইলে বাজার করতা পারবা, দেখতা পারবা। যারা যারা কিনবার একটু তাড়াতাড়ি কিনি লাউক্কা, পরে টানাটানি পড়ি যিবা, পরে শর্ট মারতে পারে। উফ, দারুণ তো। ছাগলের অভাব আছে। এটা তো বড় সুন্দর ছাগল, এটার দাম কত? দাম কত এটার? দাম বেশি নাই ভাই, 15,000, 15,000। 15,000 করি। আরে, সস্তা আছে, সস্তা আছে। জিঞ্জির লাগাইল নি গলাত, জিঞ্জির সহ নি? ও, সেই নকশা সহ নি? সব, সব। যা আছে সব। এগুরে ছাগল কয় না খাসি কয়? খাসি, খাসি। খাসি নি এগুলা? খুব সুন্দর কালার, 15,000 করি অইলে তো সস্তা দেখা যায়। এই যে মহাজন সাহেব, মহাজন সাহেবের সাথে ও মাজন নি? আচ্ছা নি। ও ভাই, এটা কোন জায়গার বকরি? এমপি সাহেব। নাম কিতা তারার? বিএনপি। বকরি, এরার নাম কিতা? মিশা আর মিশা সওদাগর। একটা নাম মুসা আর একটা নাম মুসা সওদাগর। আচ্ছা, আচ্ছা, এরা বাপর নাম কিতা? বাপর নাম কিতা? বাপর নাম, একটা নাম আতাউর রহমান, একটা নাম করিমউদ্দিন। দুই বাপর নি দুইগু? তুমি কিতা তারার সম্পর্কে? তারার সম্পর্কে তুমি কিতা? খালাতো ভাই, খালাতো ভাই, খাসির খালাতো ভাই। তুমি আব্বা নি? মানে তুমি জন্মাইছো? তে কে জন্মাইছে? যাই হোক, আমরা দেখলাম মাইনষেও ছাগল জন্মায়। হ্যাঁ, অনেক সুন্দর সুন্দর বকরি আছে, আপনারা দেখউক্কা। সিলেটি ভাষায় যেটারে কয় বকরি, আর এমনে কয় ছাগল। দেখরা নি? কাস্টমার নাই, কাস্টমার কম। আছে নি? ছাগল নাই নি? হ্যাঁ? কাস্টমার নাই। খালি বেচরা অকল আছইন। তা আপনারা একটা একটা করি না খাইলেন। হ্যাঁ? হয় ইউটিউবো। যাই হোক, আমরা দেখি কাজির বাজারর ছাগলর বাজার। তাও দেখউক্কা কত ছাগল। অনেক সুন্দর সুন্দর ছাগল, ইটা এক কালার দেখা যায়। ইটা অত সুন্দর কালার পাইলা কই থাকি? খুব সুন্দর কালার বকরির। কার ইগুন? ও ভাই, বই গেছইন নি মালিক? অনেক সুন্দর সুন্দর ছাগল। হ্যাঁ, মেলা আছে নি? সব ধরনর ছাগল আছে। বাজার মান্দা, দাম দর বুঝলা যে দাম দরও কম বাজারো। ইগুন কার, ইগুন কার? আপনার নি? ইটা কত করি দাম অয়? 14-15 দাম অইছে। দাম তলেদি মারের না উপরেদি মারের? অন্য অন্য সময় থাকি। কোনো সময় তলেদিও মারে, কোনো সময় উপরেদিও মারে। না, এখন বাজারর অবস্থা কিতা বর্তমানে? অবস্থা খুব খারাপ। মানে দাম নিচেদি মারের, মানে বাজেট লো, বাজার উঠবো নি বুঝইন? আশা করি তো উঠতো, না উঠলে হইতো। ইগুন দেশি না বিদেশি? বিদেশ থেকে কোনো ছাগল আয় না, মানে বকরির ব্যবসা করি তো এর লাগি। আচ্ছা, দারুণ অইছে তো, ওটা খুব সুন্দর কালার। ইটা আসলে কোন জাগার ইটা? এটা সুনামগঞ্জ। সুনামগঞ্জ থাকি আনছইন নি? অনেক সুন্দর সুন্দর ছাগল আছে, আপনারা কিনতে চাইলে কাজির বাজার আইয়া তাড়াতাড়ি কিনতে অইবো, বাদে টানাটানি পড়বো, বাচ্চা বিকবো, চলো বলত না। হ্যাঁ, ঠিক আছে নানি? এখন বেচছিলাম 14-15 হাজার, ঈদর কালো কইছি তো 20 হাজার বেচতাম। অবশ্যই বেচতা পারবা 20 হাজার। যা, হ্যাঁ। কমেডি। মেড়াও আছে নি? ইগুনতে বুলে কানে হুনে না, আছে নি? কানে বুলে হুনে না মেড়ায়। হুনে নি? মেড়ার দাম কত? ইটা কুরবানি? 500 টাকা, 550 টাকা কেজি পড়ে। কেজি? ইটার দাম কত পড়বো? এটা মনে হয় আপনার 7000। 7000? জি, 7000। মেড়ার মাংস তো আসলে খুব উপকারী। জি, সব দিকে লাভ আপনার। লাভ। জি। মেড়া চলে নি? জি, মেড়া বেশিরভাগ চলে। কুরবানি অয় নি মেড়া? মেড়া কুরবানি অয়, সপ্তাহ, আকিকাও অয়, সপ্তাহ অয়। তে বুঝা গেল কাজির বাজার মেড়াও আছে। জি, সপ্তাহ। মেড়ি লগে আছে, মেড়ি? মেড়ি আছে, পাঠা আছে, পাঠি আছে, খসি আছে। সবটা আছে নি? তে তো চাহিদা মিটাইল যাইবো মানষর। যাই হোক। ও, ইটা তো আরো বড়। এগু তো গুন্ডার লাখান লাগে দেখি। বাংলাদেশি নি ইটা? বাংলাদেশি মাল, এ? ও, ইটা দেশি মাল। যাই হোক, মেড়াও আছে, মেড়িও আছে। 500 টাকা কেজি হলে আনতে কি পারবা? এইন নি? আচ্ছা, আচ্ছা। কোনটা ইন্ডিয়ান কইলায়? ইগু কোন দেশি এইন? এইন তো কোন দেশি? ইনতে তো বড় বেতালা লাগে বা। হ্যাঁ। আপনার মানুষ মারে। অবশ্যই। খান্দা দখল আইতে পারে না। আইতে পারতো না। এগুলো আইছে আপনার ইন্ডিয়া থেকে। ঠিক আছে। এগুলো জাহাজে আইছে। কবে আইছে? এগুলো কেজি আপনার মনে করেন 600, 650 করে। এগুলো অত গুন্ডা গুন্ডা লাগবে তো আবার। আপনার ইন্ডিয়ান গাড়ল। হ্যাঁ? ইন্ডিয়ান গাড়ল। ইন্ডিয়ান? ইন্ডিয়ান গাড়ল আপনার। গাড়ল। এগুলোর বয়স কত অইবো তার? বয়স মনে হয় লাগা 2 বছর। 2 বছর। এই হিং যে বাটে অইছে দেখা যায়। জি, জি। ইটা তো দুইটা যাচ্ছে আপনার। যাচ্ছে নি? ও দুইটা যাচ্ছে। দাম কত? এগুলোর দাম পড়বো আপনার 18, 17। ছাগলের দাম কিলা? আমরা দাম জিকাইরাম, নৌকা দামও জিকাইরাম। মাংস আছে আপনার 30-35 কেজি মাংস আছে। 30-35 কেজি মাংস আছে নি? জি, 30-35 কেজি মাংস। কুলাউড়া বাজারের অবস্থা কি? আমরা কুলাউড়া বাজার সামনের খাইলে তো ভাই আর পরের দিন দেখাইমু ইনশাআল্লাহ লগে। কুলাউড়া আমরা যাইমু। মৌলভীবাজার, রাজনগর, কুলাউড়া যাইমু। হ্যাঁ। কত কইছো ভাই দাম? ভাই, 17। 17,000 পড়বো এগুর দাম। 35 কেজি হইব মাংস। মাংস 35 কেজি হইব নি? তবে খুবই সুন্দর লাগে তারে, পুরা বেটাগুর লাখান লাগে। খুব সুন্দর জিনিস। হয়। আপনারা দেখউক্কা, মেড়া, ছাগল, খসি, খাসি সবতাউ এখানো আছে। বকরিও আছে না কিতা? না খালি ছাগল মিলে? আছে, রাম ছাগল আছে, ওই দরকার রাম ছাগল বাচ্চা সহ আছে। রাম ছাগল আর ওটা নেই? রাম ছাগল আছে, এটা হ্যাঁ? রাম ছাগল আছে আপনার, এগুলো আপনার এটা হরিয়ানা। এটা তো মাংস বেশি হইতো, এটা বাজার না। কালা লাগে, কালা লাগে। হ্যাঁ? কালা লাগে নিলে আও ভাই। দুধ দেয় নি এটায়? দুধ দেয়। এটা দে। 100 দে, আমারও মানে না। 1 কেজি দিলে নি? উপরেও দে। আচ্ছা। এটা বাংলাদেশি জাত নি না বাইরের জাত? এটা হরিয়ানা, এটা বাইরে থেকে আয়। এটা মাত বুঝে নি তাই? ডাকলে? বুঝে না, আপনার এগুলো ডাকে, আপনার পে পে ডাকে। পে পে ডাকে নি? কইতে পারবো নি? এপ্রিল পরে কোন মাস আয়, এখান কইতে পারবো নি? এপ্রিল পরে তো তার আচ্ছা নি। 3 মাস বা 4 মাসের বাচ্চা। বাচ্চা দেয় কতদিন পরে পরে? বাচ্চা 6 মাস পরে। সবটা দেখি জানো, এটা ট্রেনিং লিছো নি? ট্রেনিং এটা বহুত আগে। কোনান থাকি? ছোট থাকি ব্যবসা করি আর আপনার। ও, তে তো ঠিক আছে। যাই হোক, মা যেলা বাচ্চা ওলা, বাপ কই তারার? বাপ কই? বাপ কই? বাপ জাগাত রইছে। বাপ ছাড়া লই যাচ্ছুন নি? বাপ বেচে না আপনার, বাপর দাম হইলো গিয়া 50,000। বাপর দাম ওটা কেনে? বাপর দাম বেশি হয় ভাই, দেখি খরচও লাগি রাখছে। মানে ক্রসিং করার লাগি নি? ক্রসিং করার লাগি, লাগি। এগু করায়। এটা কইতাম পারি না, এটা আমরা তো বাইরে থাকি। আচ্ছা, আচ্ছা, বুঝছি। তাইলে বাপ, নাটোর থাকি আপনার। বুঝছি, বুঝছি। তে বাপ রই গেছে না নি? বাচ্চান দিয়া দিলাইছে। বাচ্চা সহ হইছে না কিতা? দাম হইছে আপনার, একবার দাম হইছে। কত হইছে বাচ্চা সহ? বাচ্চা সহ দাম হইছে 36। 36,000? এটা ফালার তো। ও, ফালা, ঠিক আছে, দুধ দিব 1 কেজি। এটা খারাপ না, ভালা। যে ফাটা আছে, ফাটি আছে, ফাটি। ফাটির লগে ফাটাফাটি আছে না নি? সব আছে। আচ্ছা, আচ্ছা, ঠিক আছে। এগুলো মেড়া মনে হয়। দেশি মেড়া। দেশিটা। ও, ওটা মেড়া কইলা না, হইনর কথা কইলা? ওটা, ওটা, ওটা মালিক। ও আচ্ছা, আচ্ছা, বুঝছি। আমি আরো কই এন্ডে দেখাই কইরা লাগে। ওটা, ওটা, ওটা মালিক। ও আচ্ছা, আচ্ছা, বুঝছি। আমি আরো কই এন্ডে দেখাই কইরা লাগে মেড়া। যাই হোক, আমরা হাজির বাজার থাকি আপনারারে ছোট করি একটা ভিডিও দেখানোর চেষ্টা করছি। আশা করি আপনারা দেশ বিদেশ যারা আছইন, সব আনন্দিত হইছেন। বর্তমানে কুরবানির ঈদ নিয়া আপনারা অনেক চিন্তাত আছইন, বাজার কিলা অইবো না অইবো। তবে বাজার কিলা অইবো না অইবো, এখনো আমরা কইতাম পারলাম না, কেউ কইতে পারে না, ব্যবসায়ী যারা আছইন তারাও কইতা পারে না, এবং ক্রেতা বিক্রেতা কেউ বুঝতা পারে না যে এইবারে বাজার কিতা অইবো। ধারণা করতা পারে না নি কিতা অইতে পারে না অইতে পারে। এটা শিওর দিতাম পারি না। কোনটাও বুঝা যায় না। একমাত্র আল্লাহ ছাড়া কেউ কিছু কইতে পারে না। অবশ্যই, কারণ মহামারী করোনা এটা এর আগে কোনো সময় আইছে না। যদি আরো একবার আইতো বা একদিন যাইতো, ইলা অবস্থার মাঝে করা গেল অনেক। এই 2 বছরে পাইকারের অবস্থা খারাপ এখন, আর এবার করতে করি সম্ভব না। 2 বছরে লস হইছে, জি। এবারও লস হইব। 2 বছরে লস হইতে পারে ভাই। না, এবার যদি মানুষে যদি শতকরা 80 ভাগ কুরবানি দিলায়, তে কিন্তু শর্ট মারি দিব মালে, তে দাম বাড়ি দিব। আর যদি কুরবানি মানুষর কমি যায়, তাইলে আবার লসর সম্ভাবনা আছে। হয়। চাচা, কিতা গরু উরু আছে নি? হ্যাঁ? কোন কোন আপনার? লইতা নি না বেচতা? কোন? যাই হোক, আপনারা দেখো, কুরবানির বাজার আমরা দেখাইলাম আপনারারে। কুরবানির বাজার অনেক প্রবাসী ভাই বন্ধু অকলে দেখতাছে, ছাগলর বাজারও চাইছইন, আমরা ছাগলর বাজার দেখাইলাম। অনেক সুন্দর সুন্দর ছাগল ঐতিহ্যবাহী হাজির বাজার। আপনারা লগে থাকুকা, শেয়ার করুকা, কমেন্ট করুকা, হ্যাঁ? গরু খাইছি। দাম কম না বেশি? হ্যাঁ, ডিজে ভাই, সবচেয়ে দামি ছাগল গরু দেখান। হ্যাঁ, দামি তো যেলা আছে আমরা সবটাও দেখাইলাম। সবচেয়ে দামি ছাগল বা গরুও আমরা দেখাইছি অবশ্য। গরুর বাজার থাকিও দেখাইছি। আইনা মনে হয় সবচেয়ে দামি কোনটা ছাগল? ওটা নি? ও দোকা একটা, এটা কিতা বা ছাগল নি না বকরি? পাঠা নি এটা? এটা খাওয়া যায় নি? এগুর দাম তো খুবই সুন্দর, তার স্টাইল, তার ডিজাইন, হ্যাঁ। আর চুল মনে হয় স্ট্রেট করাইয়া রাখা হইছে। যাই হোক, ওলাও নি। একটু দেখাও না ভাই, দেখি। একটু খোলা মন। ওটাও মনে হয় বাজারর সবচেয়ে দামি না কিতা? দুমা কই দেখি। কোনটা বা? দামিটা দেখাও আমরারে। যাই হোক, অনেক সুন্দর একটা পাঠা। খসি কয় নাই নাকি? তাও না পাঠা। অনেক সুন্দর একটা পাঠা, 20,000 টাকা, হয়তো দাম দর আরো কম অইবো। তবে হাজির বাজার আইলে আপনারা সবটাও পাইবা। ছাগল, ভেড়া, আর কিতা? খাসি। আর কিতা বা ভাই? গাড়ল আর কিতা? কও বেটা, কোনটা কও, তে খালি চাইও না আমার মুখ। জানো না নি, তে কইবা, আমি জানি না। যাই হোক, বকরি, বকরি সহ হকলতা আছে, ও দেখো। লাগাই দাও ভাই, লাও। দাম অইছে নি? কত দাম অইছে? তে তলেদি মারের মনে হয় দামে। আপনারটা কত অইছে দাম? ওগু 7 অই গেল, আর এগু 13। এটা মারা নিবার, তুমি তো এই গরু তেল মারিছো, 1-2 কেজি অইব। হ্যাঁ? গরু তেলর পয়সা উঠি লস করবা। গরু তেল মারার কি দরকার এখানে, আমি বুঝলাম না। কি অত সিকসিকি করে কিতা বিষয়? চাচিরে কানো কষ্ট দিয়া আইছো, আইজ যদি বেশি না, তেলর পয়সা কে চাচিরে দেওয়া লাগবো। হ্যাঁ? 7000 দাম অই গেছে এটা। বেচতা কত? দাম কইছইন 7000। দাম 12,000, বেচতা 7000। ও, আর দাম অইছে কত? তে বেচলায় না কেনে? সালাম আলাইকুম। এসালো 3000-এ বেচলায়, 3000। জলদি যে বেটায় দাম করছে 7000, চা এক কাপ খাবাইয়া খাওয়া কইয়া দেও না। কিতা বা চাচা, হাছা কইছি না নি? হ্যাঁ? খসির দাম কত? খসির দাম তো কইলাম 12 অইছে। খসি 12,000 দাম অইছে। ও দেখো এক ঝাঁক তরুণ যুবক অকল ইনো। হ্যাঁ? কি সুন্দর, বিকছে নি একটা? একটাও বিকছে না নি? দাম অইছে নি? তলেদি মারে না উপরেদি মারে? তাহলে বাজার লামাইল আছে, হ্যাঁ? কোনো দাম, সবচেয়ে দামি কোনটা কইলা বা? সবচেয়ে দামিটা পাই না, মানে বড় আছে নি? বহুত কাস্টমার নাই, কিন্তু ছাগল বেশি। ও বড় ভাই, বাজারো সবচেয়ে দামি কোনটা আছে? দামি একমাত্র আমিও আছি। না, না, হিখান নাই। ও গাড়ল বলতে ও দুইওটা নি? দুইওটা আপনার 2.5 লাখ টাকা দাম অইছে। ও দুইওটা নি? না বা, হাছা কথা কই, ইতা কইও না। ইতা কত করি দাম গাড়ল? 40-50 করি, বিকে কত করি ইতা? 20-25 করি বিকবো। আর বকরির মাঝে, ছাগলর মাঝে দামি নাই নি আর? আরো বড় ছাগল আইবো নি? আইবো না নি? আচ্ছা, যাই হোক। মন্ত্রী। বাজারর মন্ত্রী নি? কউক্কা চাই, আপনার বাজার কিলা চলের? বাজার তো ভালা নায় ভাই, মাল লইয়া তো বড় দিয়া। এখান নিতে হবে। কতটা আপনার? ও বাজারের সেক্রেটারি। সেক্রেটারি মাতছইন বুত, তার মাতাইতাম না। ওই, আপনে কউক্কা? বিকি সিকি নাই তো, এক মাল বেচছি 13টা তো। 13টা থাকি একটা বেচছইন নি? কদিনে? ও আজকেও বেচছি। সারাদিনে নি? যাই হোক, আমরা শেষ করি নিলাম। প্রিয় ভিউয়ার্স, আপনারা দেশ বিদেশ যে যেখানে থাকইন, সবাই ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা এবং আমরার লগে থাকবা, চ্যানেল সাবস্ক্রাইব করবা। যেহেতু চার্জ ইতিমধ্যে যারগি, আমরা এই মুহূর্তে বিদায় নিমুগি। কাস্টমার নাই, তবে আস্তে আস্তে কাস্টমার অইবো। ঈদর বাজারর অবস্থা খুবই খারাপ, ঈদর বাজার কিতা অইবো কেউ কইতা পারে না। তবে 10টা খসি আনছিলাম, 6000 করি লিয়া, খালি দামর 4000, 4500। 4500 দামর। 6000 করি আনছো, 4500 করি দামর। ওই যেমন আপনার 10টা আনছিলাম আপনার, 6000 করি দামর 4000। খালি নিচেদি মারের, খালি নিচেদি মারের।